답답한 집콕 생활을 벗어나 한적한 자연 속에서 캠핑을 하며 여유를 찾는 사람들. 활활 타오르는 불꽃 앞에서 즐기는 낭만 캠핑이 그 어느 때보다 인기를 끌고 있는데요. 뜨거운 매력으로 캠핑족들을 매료시킨 불멍의 세계로 떠나봅니다. 먼저 캠핑의 고수를 찾아온 곳. 여기저기 보이는 건 모두 캠핑용품들. 저 캠핑 고수님 어디 계신가요? 대표님. 캠핑 고수님 맞나요? 고수라고 하기는 좀 그렇고 좀 많이 합니다. 캠핑 경력만 30년 한호준 씨입니다. 호준 씨는 캠핑용품을 만들어 판매하는데요. 이 또한 캠핑을 너무 좋아해서 갖게 된 직업이랍니다. 캠핑을 좀 워낙 좋아하다 보니까요. 캠핑용품을 이제 쓰다 보면 좀 불편한 것들 있잖아요. 그런 것들 개선하다 보니까 또 우연치 않게 또 새로운 제품을 개발하게 됐고 그게 좀 많이 호응이 됐어요. 그래서 그런 부분을 제가 좀 하다 보니까 이렇게 됐습니다. 최근엔 캠핑 인기가 높아져 새로운 제품 개발에 더 열중이라는데요. 있는 용품을 꺼내려고 하면 집에만 있으면 조금 답답한 게 있고 그다음에 공간적인 제약이 있는데 캠핑 야외를 가다 보면 개인 텐트에서 가족들끼리만 생활하잖아요. 개인적인 마스크나 이런 안전수칙만 잘 지켜준다 그러면 보다 더 안전하고 좋은 생활을 할 수 있을 것 같습니다. 오후가 되자 호준 씨가 갑자기 차에 짐을 싣고 이동하는데요. 오늘은 소중한 사람과 캠핑을 떠난답니다. 바로 텐트 쳐드릴게. 잠깐만요. 도착하자마자 텐트부터 준비하는 호준 씨. 어디 실력 한번 볼까요? 텐트를 지탱해 줄 수 있는 스트링이 있거든요. 끈. 걔를 걸기 위해서 하고 있어요. 그런데 이 텐트 모양부터 심상치 않습니다. 거침없이 혼자서 텐트를 치는 호준 씨. 이야, 실력이 상당하네요. 텐트가 이렇게 빨리 칠 수 있는 건가요? 예쁜 집 만드는데 뭐 금방이죠. 캠핑 고수 인정입니다. 좋지. 향 좋네. 부부는 일주일에 꼭 한 번씩 이렇게 캠핑을 오는데요. 자연 속에서 마시는 따뜻한 커피 한 모금이면 힘겨운 일들도 모두 잊는답니다. 힐링이 되잖아요. 신선한 공기 마시면서 그동안 받았던 스트레스를 좀 확 날리고 가면 좀 기분이 좋아져요. 저희가 아들이 셋이에요. 처음 시작할 때는 아이들 때문에 시작을 했어요. 아이들을 키울 때 층간소음으로 이웃들에게 피해를 줄까 봐 캠핑을 다니기 시작한 호준 씨 부부. 캠핑 가면은 그 지역에 그 명소들 돌아다니고 그다음에 맛있는 데 가서 먹고 단지 음식 해 먹는 게 아니라 그 주위 주변 다 관광하면서 그렇게 하다 보니까 캠핑을 더 즐기게 되는 것 같아요. 좋다. 너무 맛있다. 따뜻하다. 이 부부가 캠핑을 즐기는 이유가 또 하나 있습니다. 해질녘이면 이것을 위해 분주히 움직여야 하는데요. 나무까지 많이 떨어지지. 이 정도면 되지 않아? 이 정도면 충분해. 많이 줬지. 그럼 맞아. 가자고. 도대체 뭘 준비하는 건가요? 불멍하려고. 불멍이요? 불 보면서 멍 때리는 거 요즘에 유행하는 거 있거든요. 그걸 그냥 불멍이라고 합니다. 불멍은 불을 보며 멍하니 있다는 의미의 캠핑 신조어로 이미 캠핑족들에게는 익숙한 단어인데요. 그럼 오늘 불멍 제대로 배워보겠습니다. 이건 뭔가요? 불 필 때 쓰는 화롯대. 불을 잘 피우기 위해선 산소가 잘 유입되도록 구멍이 뚫린 화롯대가 필요하고요. 아래에 까는 방염포는 크면 클수록 좋습니다. 토양 오염도 될 수 있고요. 그다음에 밑에 있는 미생물도 죽을 수도 있으니까 꼭 화롯대를 이용해서 하시는 게 안전합니다. 이번에도 또 뭔가를 가져오는데요. 오늘 그 불 붙일 새로운 발화제. 이 종이컵하고 휴지, 그다음에 식용유만 있으면 돼요. 초보자분들이 오시면은 여기다 이제 화롯대 대놓고 토치 막 확 하고 가스 막 쓰잖아요. 근데 오늘은 그렇게 안 하고 쉽게 그다음에 지속적으로 불이 탈 수 있도록 그게 잘 붙는 방법을 제가 한번 보여드릴게요. 식용유를 이렇게
뿌려주세요. 이게 이제 촉매 역할을 해줘요. 그래서 불이 이제 계속 지속적으로 꾸준히 올라와요. 그리고 이 불 붙이는데 빠르게 할 수 있습니다. 발화제는 불을 잘 붙게 하는 물질인데요. 일상에서 찾을 수 있는 발화제 또 없을까요? 아이들이 좋아하는 과자 있잖아요. 그 과자를 이용해서도 되고요. 구두약 이런 것도 가능합니다. 바삭한 과자에 불을 붙여보는데요. 하나, 둘, 셋. 아이들한테 먹기 좋지만 불에게도 양보하면 좋죠. 기름기가 막 나와요 지금. 휴지에 묻힌 식용유와 감자칩 등에 포함된 팜유는 연료가 될 수 있습니다. 그리고 휴지와 감자칩은 사이사이에 구멍이 대단히 많기 때문에 산소 공급이 원활해서 쉽게 불이 붙을 수 있기 때문에 충분한 불쏘시개 역할을 할 수 있습니다. 구두 닦는 구두약인데 얘도 잘 돼요. 이게 푹 파가지고 얘 묻히면 돼요. 그냥 불 붙여주시면 돼요. 금방 붙여. 1초도 안 걸려요. 일상생활에서 찾을 수 있는 재료로 모닥불 피우기 성공! 캠핑 갈 때 꼭 기억해두면 좋겠죠? 어느덧 해가 지고 드디어 불멍의 시간인데요. 타오르는 불꽃 앞에서 오롯이 피어나는 혼자만의 시간. 고요한 적막감조차 따스하게 느껴집니다. 다른 생각 안 하고 그냥 얘만 바라보고 있으면은 그 잡념이 싹 사라지는 느낌이에요. 온기 자체가 마음까지 따뜻해지는 느낌? 이 타닥타닥 타는 소리 있잖아요, 그죠? 나쁜 거, 그다음에 저희가 스트레스 받았던 걸 좀 이렇게 가라앉혀주는 그런 게 있어서 훨씬 좋은 것 같아요. 장작 타는 소리를 들으면 마음이 편안해진다? 이 소리에 어떤 비밀이 숨겨져 있는지 알아보기 위해 한국표준과학연구원을 찾았습니다. 안녕하십니까. 소리를 담당하고 있는 조완호입니다. 먼저 연구원님께 영상을 보여드렸는데요. 사람은 원래 규칙적인 소리가 들릴 경우 약간 스트레스를 받거나 그것에 신경이 쓰이는 그러한 경향을 많이 보입니다. 그런데 이제 장작불 타는 소리 같은 경우에는 같은 딱딱 소리라고 하더라도 이게 굉장히 불규칙적으로 들리는 것을 알 수가 있습니다. 사람들이 심리적으로 편안함을 느끼게 해주는 그런 효과가 있다고 말씀을 드릴 수가 있습니다. 장작 타는 소리와 같은 자연의 소리는 백색 소음과 유사한 특성을 지니는데요. 백색 소음은 한 가지 주파수의 소리만 나는 순음과 달리 모든 소리의 주파수가 합쳐져서 나는 소리입니다. 그럼 순음과 백색 소음의 차이 들어보실까요? 순음입니다. 주파수가 늘어날수록 백색 소음에 가까워지는데요. 백색 소음에 가까워질수록 점점 듣기 편안해지는 거 느껴지시나요? 이번엔 박사님께서 백색 소음의 또 다른 기능을 보여주신다는데요. 이 방은 이제 무향실이라고 불리는 방입니다. 무향실은 소리 측정 시설로 소리나 전자기파의 반사가 없는 공간이랍니다. 주파수가 서로 비슷한 소리들끼리는 서로 이렇게 덮어주는 효과가 강하게 발생하는데 이것이 이제 마스킹 효과의 가장 대표적인 예라고 말씀을 드릴 수가 있습니다. 사람이 익숙한 자연의 소리, 사람이 안정감을 느끼는 소리들을 계속 지속적으로 듣게 되면은 지금까지 신경이 쓰였거나 신경이 거슬리는 소리들에 대한 집중도를 좀 떨어뜨릴 수 있고 완화시킬 수 있기 때문에 불면증 치료라든지 이명 치료 같은 곳에 활용될 수가 있습니다. 뿐만 아닙니다. 2014년 미국 크리스토퍼 린 박사의 연구에 따르면 불멍을 한 참가자들은 혈압이 지속적으로 감소해 안정감을 느끼고 긴장감이 풀어졌다는데요.
마음을 진정시키는 불멍. 여러분도 함께 해볼까요? 마지막으로 실내에서 즐기는 불멍 방법을 준비했습니다. 에탄올 이용해서 하는 불멍을 한번 보여드릴게요. 준비물은 아주 간단합니다. 스테인리스 쟁반과 내열 유리 용기, 돌, 스테인리스 컵 또는 캔만 준비하면 됩니다. 돌은 에탄올이 묻지 않게 바닥에 깔아줍니다. 그다음에 이 주변을 돌로써 이렇게 넣는 거예요. 이런 스텐컵 아니면 저희 음료수 드시고 남은 뒷부분을 자르고 이렇게 넣으면 충분합니다. 알코올 램프 있죠, 알코올 램프. 그 원리하고 똑같습니다. 식물성 에탄올을 이렇게 부어줘요. 이렇게 부어주고, 이제 불이 붙었어요. 완성입니다. 야외로 많이 못 나가시니까 불멍을 하고 싶은데 이제 안에서 베란다나 이런 데서 가족들끼리 이렇게 불멍을 하시는 분이 많아요. 화려하게 올라오는 불꽃이 정말 아름답죠? 실내에서 불멍을 할 때는 항상 창문을 열어두고 환기에 유의하시기 바랍니다. 혹시라도 이제 뭐 위험하다 싶으면 항상 이렇게 뚜껑을 옆에다 놓고요. 그냥 덮어주면 바로 꺼집니다. 자연 속에서 느끼는 몸과 마음의 휴식, 캠핑, 건강과 안전 모두 챙기는 불멍하세요.